보여드리도록 하겠습니다. 여러분 오랫동안 기다리셨습니다. 기쁨과 감동이 있습니다. 열정과 환희가 함께하는 무대, 오늘 여기 출연하시는 여러분들은 화려한 스포트라이트와 여러분들의 관객들의 박수와 환호로 순서가 시작됩니다. 오늘 초대가수 소개합니다. 여러분들을 위해서 오늘 이 자리에 함께 하셨습니다. 네, 미스트의 주인공 지역가수 정미이십니다. 박수! 네, 감사합니다. 반갑습니다. 안녕팀 마이크 이 팬트 좀 올려주세요. 감사합니다. 안녕하세요. 정식으로 인사 올리겠습니다. 끊임없이 도전하는 슈퍼맘이죠. 제1대 미스트로 선 가수 정미애 인사 올리겠습니다. 반갑습니다. 네. 뭐라고요? 이쁘다고요? 이쁘게 나와요? 살 더 빼야겠네. 안녕하세요. 반갑습니다. 네. 네, 제가
다이어트를 좀 열심히 해가지고 좀 방송에서 보던 거랑 조금 다르죠? 네, 조금 더 이뻐졌습니다. 네, 원래 이뻤는데 조금 더 이뻐졌어요. 제 입으로 이런 걸 하기 참 힘듭니다. 많이 많이 해주세요. 예, 박수 많이 쳐주시고요. 오늘 구미 푸드 페스티벌 이렇게 정매에 초대해주셔서 너무너무 감사드리고요. 제가 오늘 해드릴 수 있는 건 아주 신나는 노래, 즐거운 노래, 여기 분위기 잘 만들어드리고 가는 게 아닐까 싶습니다. 그럼 여기 계신 여러분들은 저를 위해서, 이 시간을 위해서 뭘 해주시면 될까요? 박수와 감성. 혹시 저기 지금 하늘 보셨어요, 오늘? 달이, 오늘 아까 내려오는데 달이 너무 예쁘게 떴어요. 오늘 정말 이 시간이 여기 계신 여러분들한테 정말 기억에 남는 그런 즐거운 시간이 되셨으면 좋겠습니다. 제가 무대에서 혼자 놀지는 않을 거예요. 여기 앞에 조금 있다가 잠깐 내려갈 건데 안전 잘 지켜주시고요. 생각보다 많은 분들이 오셨어요. 그만큼 오늘 이 행사가 조금 크고 아주 좋은 그런 행사가 아닐까 싶어요. 그러려면은 그렇게 기억에 남으려면은 여기 계신 여러분들이 안전하게 잘 지키셔서 안전을 잘 지키셔서 크게 뭐 다치시는 일도 없고 크게가 아니라 작게라도 어찌됐든 잘 마무리할 수 있도록 여러분들이 많이 도와주십시오. 자, 그러면은 두 번째 곡 이어가 보도록 하겠습니다. 두 번째 곡은요, 진성 선배님의 곡을 제가 한번 준비해봤어요. 오늘 오신 분들 중에 어르신분들이 많을 거라는 생각을 해서 곡이 약간 연령대가 조금 높습니다. 그렇지만 뭐 다 즐기실 수 있는 곡이라고 생각을 하고요. 진성 선배님의 님의 등불 한번 불러보도록 하겠습니다. 박수 많이 쳐주세요. 감사합니다.
불어나 거센 눈보라가 낮춰도 나는 너보다 당신의 눈물이 하나도 자꾸 빛내 숨길 거야 내 숨길 거야 세척기 너라 불어나 거센 눈보라가 낮춰도 나는 영원한 당신의 눈물이 감사합니다. 고맙습니다. 어때요? 정리해 잘하죠? 네, 감사합니다. 춥진 않으세요? 추워요. 다행이십니다. 지금 이거 진짜 나무죠? 와, 정말 예쁘게 물들었습니다. 오늘 분위기 너무 좋고요. 오늘 여기 오신 분들 많이 환영해 주셔서 너무너무 감사드립니다. 이제 제가 세 번째 곡 불러드릴 건데 잠깐 여기 앞에 내려갈 생각이에요. 근데 안전을 꼭 지켜주셨으면 좋겠습니다. 사진 찍고 싶으신 분들은 제가 가까이 다가갈게요. 절대 밀지 마시고요. 그 자리에 가만히 계셔주세요. 아시겠죠? 자, 세 번째 곡은요, 이천원 씨가 불러가지고 진짜 많이 뜬 곡이 있어요. 원래는 이성훈 선생님 곡인데 무슨 노래일까요? 진또배기 맞습니다. 진또배기 사실 너무 유명하잖아요. 중간중간에 진또배기가 계속 나옵니다. 요거 주고받고 잘해주시면은 진짜 너무 즐거울 것 같습니다. 자, 진또배기 한번 가볼까요? 자, 음악 주세요. 감사합니다. 허야리야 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 안전
아이고, 이거 올라온다고 너무 좋겠어요. 자, 이제 마지막 곡이 남았거든요. 마지막 곡만 하고 갈까요? 그럴 줄 알았어요. 그래가지고 제가 마지막 곡으로 원래는 제 노래를 준비했습니다. 지금 앞에 세 곡을 다 다른 가수님들의 노래를 준비했는데 마지막 곡으로 제 노래를 준비했었는데 그러면은 요 곡을 하고 앵콜곡으로 또 마지막 곡 하나 하고 저는 물러가도록 하겠습니다. 구미는 사실 뭐 저한테는 뭐 고향 같은 그런 도시입니다. 왜냐면 제가 고향이 어딘 줄 아세요? 제주도. 대구 맞습니다. 대구예요. 저는 대구에서 태어났고 대구에서 20대를 보내다가 이제 가수의 꿈을 안고 서울을 갔는데 그래서 어릴 때 민요를 전공했었거든요. 국악을 전공했어요. 그래가지고 구미에 제가 공연을 참 자주 왔었어요. 어릴 때 민요 공연을 정말 자주 왔었는데 그래서 그런지 구미는요 뭐 저의 뭐 제2의 고향이라고 해도 제2의 고향이라고 해도 당연한 것 같은 그런 좀 친정 같은 그런 분위기의 도시입니다. 예, 뭐라고요? 제1고향이요? 제1고향은 대구예요. 어쩔 수 없어요, 그거는. 부모님이 아직 대구 사셔가지고. 근데 제2의 고향이라고 하겠습니다. 자, 그렇게 구미가 좋다는 얘기를 이렇게 빙빙 둘러서 했어요. 구미는 너무 좋고요. 이제 날씨가 많이 추워지고 있어요. 많이 건강도 많이 지키시고 사실 저도 얼마 전에 좀 건강이 안 좋긴 했는데 지금 많이 좋아졌습니다. 인간극장 보신 분들은 아시겠지만 좀 많이 아팠어요. 근데 이렇게 또 벌떡 일어섰습니다. 네. 사람이 그렇더라고요. 네. 이런 일 저런 일 다 있어요. 그렇지만은 강합니다. 사람이 참 강해요. 언제든지 이렇게 주위에 또 이렇게 응원해 주시는 분들이 있으면요 일어나게 돼 있어요. 진짜 늘 건강하시고요. 그리고 구미는 올해는 다시 올지는 모르겠지만 남은 2023년도요 건강하고 행복하고 즐겁게 그렇게 마무리하셨으면 좋겠습니다. 자, 이제 마지막 곡이에요. 마지막 곡은 제 곡 걱정 붙들어매라는 곡을 불러드릴 건데 지금 많은 인파가 모였으니까요 이 곡 정말 잘 어울립니다. 핸드폰 준비해 주시면 너무너무 좋을 것 같아요. 핸드폰에 저기 지금 준비해 주시네요. 저기 프레쉬 기능이 있어요. 핸드폰에 불빛 켜는 거 있죠. 프레쉬 조명 기능이 있는데 그거 다 켜주시면은 지금 이 무대에 너무너무 큰 도움이 될 것 같아요. 이뻐요. 네. 여기 서 계시는 분들도 다 같이 이 조명 켜주시면 너무너무 좋을 것 같습니다. 이거 왜 하냐면요. 제 곡에 가사가 있는데, 걱정 붙들어매 라는 가사가 들어있어요. 걱정 붙들어매. 다 걱정 붙들어매시라고 제가 만든 노래인데, 제가 만든 건 아니고요. 제 노래인데, 요거 같이 해주시면은 너무너무 좋을 것 같습니다. 같이 해주실 거죠? 네. 좋습니다. 걱정 붙들어매 갑니다! 걱정 붙들어매 속보자 여길 미련하지마 분명히 아닌 거야 다른 사람 찾아올 거야
혈씨를 준비해서 걱정분들어매 하고 올려주시라고 말씀을 드리려고 했는데 그걸 잊어먹고 그냥 시작했는데도 불구하고 야 우리 국민시민 여러분 문화 역시 최고십니다. 문화 수준이 얼마나 높으신지 제가 뭐 놓치든지 말든지 상관없이 이렇게 또 같이 해주시는 모습이 너무 멋지셨습니다. 너무너무 감사드리고요. 그럼 저는 이제 물러갈까요? 어떻게 할까요? 그럼 앵콜을 해요? 그럼 앵콜을 이렇게 외쳐주셔야죠. 제가 하나 둘 셋 하면은 앵콜 딱 세 번만 같이 해주세요. 아시겠죠? 자 하나 둘 셋. 감사합니다. 아름다운 강산요? 아름다운 강산이 될까요? 안 될 것 같은데? 그냥 지게 안 될 수도 있어요. 그 유시아 선배님의 미운 산에 불러드릴게요. 미운 산에 다들 아시죠? 같이 해주세요. 미운 산에 갑니다. 얼굴도 예쁘고 인성도 좋고
노래도 잘하고 매너도 있고 앞으로 여러분 많은 관심과 수고 부탁드리도록 하고